చూడండి, ఇది నా బైక్ కంట్రోల్ సిస్టమ్. రిమోట్కి దీని నుండి బైక్ని యాక్సెస్ చేసుకోవచ్చు. ఆటో స్టార్టింగ్, అలారం, యాంటీ థెఫ్ట్ అలారం, ఆటోమేటిక్ ఆఫ్ ఆన్ ఎక్కడ నుంచైనా యాక్సెస్ చేసుకోవచ్చు. ఇది నా బైక్ యొక్క యాంటీ థెఫ్ట్ సెక్యూరిటీ కంట్రోల్ సిస్టమ్. దిస్ వన్ చూడండి, ఇది నా బండి. దీన్ని ఎలా యాక్సెస్ చేస్తానో చూడండి. ఇది రిమోట్కి దీని నుండి మనం కంట్రోల్ చేసుకోవచ్చు. లాక్, అన్లాక్ దీన్ని ప్రెస్ చేస్తే అవుతుంది. చూడండి, ఫస్ట్ నేను ఆన్ చేస్తున్నాను. ఇప్పుడు స్టార్ట్ చేస్తున్నాను. ఇది స్టార్ట్ బటన్, ఆటోమేటిక్ రిమోట్ స్టార్టింగ్ బండి. చూడండి, స్టార్ట్ అయిపోయింది. ఇప్పుడు ఆఫ్ చేస్తున్నాను. దిస్ ఈజ్ ద అన్లాక్. ఆఫ్ చూసారు కదా. నెక్స్ట్ దిస్ వన్ ఈజ్ అన్లాక్. పూర్తి బండి మొత్తం కంట్రోల్లో అయిపోతుంది. దిస్ ఈజ్ ద అలారం. దిస్ వన్ అలారం ట్యాప్. దీన్ని అలారం ఆన్ చేస్తే, దీన్ని ప్రెస్ చేస్తే బండి మొత్తం సౌండ్ చేస్తుంది. చూడండి, ప్రెస్ చేస్తున్నాను. చూసారు కదా. ఇది మనకి ఎక్కడున్నా తెలిసిపోతుంది. ఎవరైనా పట్టుకున్నా చేసినా కానీ ఇది సౌండ్ ఇస్తుంటుంది. ఇంకా ఇది యాంటీ థెఫ్ట్ అలారం. దీన్ని బైక్ని ఎవరైనా ప్రెస్ చేసినా కానీ, ముట్టుకున్నా కానీ సౌండ్ వస్తుంది. పెద్ద అలారం చేస్తుంటుంది. చాలా బెటర్ ఇది. మన బైక్ని ఎవరు ముట్టుకోకుండా, ఎవరు దొంగలించకుండా ఉండటానికి చాలా ఈజీ మెథడ్. సెంట్రల్ ప్రాసెసింగ్ కంట్రోలింగ్ సిస్టమ్. దిస్ వన్ ఈజ్ గ్రేట్ డివైస్ అని చెప్పవచ్చు. మీరు కూడా ట్రై చేయండి. అన్ని బైక్ మోడల్కి వర్తిస్తుంది. మీకు ఆన్లైన్లో అవైలబుల్ అండ్ స్టోర్లో కూడా దొరుకుతుంది. ఇదిగా దిస్ వన్ బెటర్ ఆప్షన్ సిస్టమ్. ఓకే, బై చేయండి, ట్రై చేయండి, ఎంజాయ్ చేయండి.